ప్రైజ్ లార్డ్. మార్చి నెల 15వ తేదీ 2023 ఆ దేవాతి దేవుడిచ్చి చిన్న వాగ్దానము. కీర్తన గ్రంథము 4వ అధ్యాయము 1వ వచనము. నా నీతికి ఆధారమగు దేవా, నేను మొరపెట్టినప్పుడు నాకు ఉత్తరమిమ్ము. ఇరుకులో నాకు విశాలత కలుగజేయువాడవు నీవే. నన్ను కరుణించి నా ప్రార్థన అంగీకరించుము. ఆమేన్. దేవుడు తన పరిశుద్ధ వాగ్దానము మన యొక్క వినికిల్లో భద్రపరచునుగాక. దేవాతి దేవుడు చక్కటి వాగ్దానం మనకు అనుగ్రహిస్తున్నారు. ఏమని? నన్ను కరుణించి నా ప్రార్థన ఆలకించుము. ఎప్పుడు? ఇరుకులో ఉన్న సమయమున ఆ ఇరుకులో విశాలతను కలుగు చేసేవాడు నీవే గనుక నాకు సహాయం చేయమని మనం ప్రార్థన చేస్తేనంట విరుకులో విశాలతను కలిగి చేస్తారంట. ఎప్పుడు? నేను మొరపెట్టినప్పుడు నాకు ఉత్తరం ఇమ్మని. మనం ఎప్పుడైతే మొరపెడతామో, ఎప్పుడైతే ప్రార్థన చేస్తామో అప్పుడు ఏం చేస్తారంటమ్మా దేవుడు? ఇరుకులో విశాలత కలగ చేస్తాడంట. నీ యొక్క ఎక్కడున్నా, ఏ ఇరుకులో, ఏ ఇబ్బందుల్లో ఉన్నా కానీ నీకు విశాలత కలుగ చేసి మరి ఇరుకు ద్వారమున ప్రవేశించమని దేవుని యొక్క వాక్యం సెలవిస్తుంది. ఇరుకు ద్వారమున ప్రవేశించేవాడు ఆయన యొక్క రాజ్యంలో విశాలతగా సంతోషముగా ఉంటారు. ఈ యొక్క ఇరుకులో నుంచి నువ్వు మొరపెట్టినట్లయితే దావీదు భక్తుడు అంటున్నాడు, నేను ఇరుకులో ఉండి, మరి ఇర్మియా గారు కూడా అంటూ ఉంటారు, మరొక ఆయన్ని ఒక గుంటలో పడవేసినప్పుడు మొరపెట్టినప్పుడు దేవుడు మొర ఆలకించారు. దావీదు గారు మరి గాఢాంధకారపు లోయలో మొరపెట్టినప్పుడు దేవుడు ఆయనకు తోడుగా ఉన్నారు. నీ యొక్క శ్రమలో దేవుడు నీకు తోడుగా ఉంటాడు. అక్క విరుకులో ఈ సాలతను కలగ చేసగల దేవుడు మన దేవుడు గొప్పవాడు గనక ఇప్పుడు నన్ను కరుణించి నా ప్రార్థన అంగీకరించము. మనం ఎక్కువగా శ్రమలో ఉన్నప్పుడే ప్రార్థన చేస్తామయ్యా, ఒక్కసారి నన్ను జ్ఞాపకం చేసుకునయ్యా, ఒక్కసారి నన్ను కరుణించండియ్యా, ఒక్కసారి ప్రభా నాకు సహాయం చేయమని మనం మొరపెడుతూ ఉంటాము. అప్పుడు దేవుడు ఏం చేస్తాడంటమా? నేను మొరపెట్టిన నాడు ఆయన నాకు మొరపెట్టినప్పుడు నాకు ఉత్తరమిచ్చారు. కరుణించి నా ప్రార్థన అంగీకరించము. ఇరుకులో విశాలతను కలిగించేయమని మనం ప్రార్థన చేసినప్పుడు మనకు సమాధానం దొరుకుతుంది. హల్లెలూయా. మరి సమాధానం, మరి ఇటు రీతిగా ప్రార్థన చేసి సమాధానం పొందుకున్న వారు ఎవరు? నాకు సమాధానం దొరికింది అన్న ప్రతి ఒక్కరు కూడా ఆమేన్ అని తెలియచేయండి. ఆమేన్. నాకు సమాధానం దొరికింది, దేవుడే నాకు సహాయం చేశారు, మనుషులు కాదని నీవు రూఢిగా నమ్మినట్లయితే, దేవుడు నీకు సహాయం చేసినట్లయితే మనుషుల సహాయం వ్యర్థము, కానీ దేవుని యొక్క సహాయము ప్రార్థించి నువ్వు సహాయము పొందుకున్నట్లయితే, దేవా నేను సహాయము పొందుకున్నాను, ఆమేన్, నాకు విరుకుల విశాలతను కలిగి చేసావు, గొప్ప దేవుడు అయ్యా, ఆమేన్ అని తెలియచేయండి. ఎంతమందికి సహాయం పొందుకున్నారు నేను చూస్తాను. నిజంగా దేవుడు నీకు సహాయం చేస్తే, నాకు దేవుడు సహాయం చేశారు. నా ఇరుకులో మరణ స్థితిలో దేవుడు నాకు సహాయం చేశారు, ఆమేన్. నాకు చేసిన దేవుడు మీకు చేస్తుంటారు. దినదినం అనేకమైన మేళ్లు పొందుకుంటున్నాం. మన నీతిమంతులుగా ఉన్నప్పుడు ఆధారమగు దేవుడు మాత్రమే మరి మనకి సహాయం చేయగల దేవుడు గనుక విరుకుల విశాలతను కలిగ చేసే దేవుడు, ప్రార్థనకి ప్రతిఫలమును అనుగ్రహించే దేవుడు, మొరపెట్టినప్పుడు సమీపించే దేవుడు గనుక ఎంతమందికి అయితే దేవుడు సహాయం చేశారు ప్రతి ఒక్కరు కూడా మరి మీ యొక్క ప్రార్థన అంటే మీ యొక్క ప్రార్థనకి జవాబు పొందుకున్న వారందరూ కూడా మరి ప్రార్థన గ్రంథంలో ఉంటుంది. మరి దేవుడు ప్రతి ఒక్క మాటకి కూడా మరి అవును గాక అనేటప్పటికీ అది ఆమేన్ అని తెలియచేయబడుతుందంటే నాకు దేవుడు సహాయం చేయను గాక, దేవుడు సహాయం చేశాడు గనక, దేవుడు నాకు మేలు చేశాడని దాని మాటకి ఆమేన్, నాకు జవాబు దొరికింది ఆమేన్ అని ప్రతి ఒక్క మాటకి మనం ఆమేన్ అని తెలియజేస్తాం. నీకు దేవుడు సహాయం చేసి ఇరుకులు విశాలత కలిగి చేసినట్లయితే మరి నీవు కూడా ఆమేన్ అని తెలియజేస్తావని మనస్ఫూర్తిగా కోరుకుంటున్నాం. ఈ వాగ్దానము ప్రతి ఒక్క జీవితంలో విరుకుల విశాలతను కలిగి చేయనుగాక, ఆమేన్. చిన్న ప్రార్థన. మహాగణుడు మహోన్నతుడు సృష్టికర్తమైన దేవా, అబ్రహాము ఇస్సాకు యాకోబులను మా దేవా, మా పితరులకు తోడైన దేవా, నేను ఎంతమంది ఇరుకులో ఉండి మొరపెడుతున్నారు వారికి విశాలతను కలిగి చేయండి అయ్యా, వారి ప్రార్థన అంగీకరించి సహాయం ఇచ్చేయండి. మా దేశమును దీవించి ఆశ్రయించిన ఆర్థిక పరిస్థితులను మెరుగుపరిచినయ్యా, నేను అదిగా ఆర్మీ వారిని జ్ఞాపకం చేసుకుని నీ కృపా కాపుదలను అనుగ్రహించండి. నేను దైవసేకులు వారి కుటుంబాలను దీవించి ఆశ్రయించండి, వారి సంఘాలను అభివృద్ధి పరచండి, గర్భాలను లేని వారి గర్భాలను అనుగ్రహించండి, గర్భిణీ స్త్రీలకు సిలువైన ప్రశ్న దయచేయండి అయ్యా. ప్రభా, నేను 5 నా తండ్రి విదేశీ స్వదేశాల్లో పనిచేస్తున్న బిడ్డలకు మీకు తోడైండండి, సహాయం ఇచ్చండి. వారి పనిపాట్లో నా తండ్రి వారికి ఇరుకుల్లో ఇబ్బందులు నీకు మొరపెడుతున్నారేమో,
సహాయం ఇచ్చేయండి ప్రభా. స్తోత్రం తండ్రి ప్రభా ఇదిగో నా తండ్రి విదేశీ స్వదేశంలో ప్రయాణిస్తున్న బిడ్డలకి నేను క్షేమకరమైన ప్రయాణంతో వారు చేరవలసిన గమ్యస్థానానికి చేర్చి నీ నామకు మహిమ తెచ్చుకొని నేను ఐదుగో నా తండ్రి ఆయా పనులు ప్రారంభిస్తున్న బిడ్డలకి నా తండ్రి వారిని దీవించి వారి పనులు ఇంకా అభివృద్ధి పొందే భాగ్యం దయచేయండి ప్రభా. చదువుకుంటున్న వారికి వారి యొక్క చదువులు ఎగ్జామ్ రాస్తున్న బిడ్డలకి వారి ఎగ్జామ్లో నా తండ్రి మీరు కృప చూపించి వారి నేను గొప్ప విజయము పొందుకునే భాగ్యం దయచేసి నీ నామకు మహిమ తెచ్చుకోమని నజరేయుడైన యేసుక్రీస్తు నామమున బడి బ్రతిమాలాడి వేడుకొంచున్నాం పరమ తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని నుండి మన ప్రభువైన యేసుక్రీస్తు నుండి కృపయు సమాధానము పరిశుద్ధాత్మని సహవాసం ఇప్పుడు ఎల్లప్పుడు సదాకాలం మనందరికీ తోడైండును గాక. ఆమేన్.